ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. మనకి ఏదైనా సరే జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్, టాన్సిల్స్ ఇన్ఫెక్షన్ లేదా జ్వరము ఇలాంటి లేదా ప్రేగుల్లో ఇన్ఫెక్షన్, లివర్లో ఇన్ఫెక్షన్ ఇట్లాంటివి వచ్చినప్పుడు ఆ ఇన్ఫెక్షన్ తగ్గాలి అంటే యాంటీబయాటిక్స్ వాడాలి అనేది మనం బాగా ప్రస్తుతం వింటున్నది, ఆచరిస్తున్నది. మన దేశంలో విచ్చలవిడిగా యాంటీబయాటిక్స్ వాడినంతగా ప్రపంచ దేశాల్లో ఏ దేశంలోనూ ఉపయోగించరండి. ఒక యాంటీబయాటిక్ ఇవ్వాలంటే డాక్టర్ ప్రిస్క్రిప్షన్ కంపల్సరీ కావాలి. ఎవరికి వారు వ్యక్తిగతంగా మందుల షాప్కి వెళ్ళి యాంటీబయాటిక్ కొనుక్కోవడానికి ఛాన్స్ ఇతర దేశాలు అసలు ఉండదు. మన దేశంలో ఏది కావాలంటే అది, ఎన్ని కావాలంటే అని కొని తెచ్చుకోవచ్చు, ఇంట్లో పెట్టుకోవచ్చు, టక్కన మన ఇష్టం వచ్చినట్టు మనం వేసుకోవచ్చు. మా ఆర్ఎంపీ డాక్టర్లు కూడా ఫస్ట్ ఏది రానివ్వండి ఫస్ట్ యాంటీబయాటిక్ రాసి ఇచ్చేస్తారు. మరి యాంటీబయాటిక్ ఇంజెక్షన్ చేసేస్తూ ఉంటారు. మరి యాంటీబయాటిక్స్ వాడితేనే ఇన్ఫెక్షన్ త్వరగా తగ్గుతుంది కదా అనుకుంటున్నాం. మరి లంకనం చేస్తే ఇన్ఫెక్షన్ త్వరగా తగ్గదా? యాంటీబయాటిక్స్ వాడితే ఇన్ఫెక్షన్ త్వరగా తగ్గొచ్చు. మరొకటి గుర్తుపెట్టుకోవాలి, త్వరగా ఇన్ఫెక్షన్ మరోసారి రావచ్చు. మరి దానికి మీరు ప్రిపేర్ అయి ఉండాలి. మరి ఎన్నిసార్లు వచ్చినా పర్లేదా మళ్ళీ ఇన్ఫెక్షన్? దీనికి రెడీ అయినా మాకు రావద్దండి. ఎప్పటిదాకా రాకూడదు? మళ్ళా సంవత్సరాల తరబడి ఏమీ రాకుండా ఉంటే హాయిగా ఉంటుందని కోరిక మంచిదే, కానీ నెరవేరట్లేదే. ఇప్పుడు మీ పిల్లలు సంవత్సరంలో ఎన్ని ట్రిప్పులు డాక్టర్ దగ్గరికి వెళుతున్నారు, ఎన్ని ట్రిప్పులు యాంటీబయాటిక్స్ మీ పిల్లలకు వాడాల్సి వస్తున్నారు చూసుకోండి. మీ చిన్నప్పుడు మీరు అన్ని ట్రిప్పులు హాస్పిటల్కి వెళ్ళారా? మీ చిన్నప్పుడు యాంటీబయాటిక్స్ మీ పేరెంట్స్ మీకు ఇప్పించారా అన్నిసార్లు? లేదు. ఏం చేసేవారండి? పూర్వం రోజుల్లో మందులు, డాక్టర్లు అందుబాటులో లేనప్పుడు జ్వరము, జలుబు, దగ్గు, ఇన్ఫెక్షన్ ఏది రానియండి, ఒక రోజు 2 రోజులు తిండి పెట్టకుండా నీళ్లు తాగిచ్చి లంకణం పెట్టి పడుకోబెట్టేవాళ్ళు. లంకణం పరమౌషధం. ఈ సిద్ధాంతాన్ని వాళ్ళు నమ్మారు. సైన్స్ అండ్ టెక్నాలజీ ప్రకారం మనం వాడే మెడిసిన్స్ యొక్క యాంటీబయాటిక్ పవర్స్ని మనం ఇప్పుడు ఈ రోజుల్లో ఉపయోగించుకుంటున్నాం. మరి ఈ రెండిట్లో ఏది గొప్పది? లంకణం చాలా పవర్ఫుల్ యాంటీబయాటిక్ అంటే అనేది నేను చెప్పగలను. అసలు నేను చదివిన చదువు ఈ యాంటీబయాటిక్స్ తయారు చేయటం, మందులు, అందులో జాబ్ చేసింది కూడా అందులోనే, చదివింది అందులోనే. కానీ మందుల కంటే లంకణం ఎంత గొప్పదనేది అక్షరాల నా మీద నాకు తెలుసు. స్వయంగా అనుభవించి చూస్తున్నాం. కొన్ని లక్షల మంది చేత ఈ 30 ఏళ్లలో యాంటీబయాటిక్స్ వాడకుండా లంకణాలు పెట్టించి చూసాం. కాబట్టి యాంటీబయాటిక్ కంటే లంకణం ఎన్నో రెట్లు పవర్ఫుల్. లంకణానికి మించిన పవర్ఫుల్ మెడిసిన్ ఇంతవరకు ప్రపంచంలో లేదు. ఎగ్జాంపుల్ నేను చెప్తానండి. మీరు టైఫాయిడ్ జ్వరం వస్తుంది, మీరు యాంటీబయాటిక్ మందులు వేసుకుంటూ ఫుడ్ తినమని డాక్టర్ చెప్తారు, పాలు తాగమంటారు, బ్రెడ్ తీసుకోమంటారు, శుభ్రంగా తింటారు. ఇప్పుడు ఇంత సైన్స్ అండ్ టెక్నాలజీ పెరిగిన ఈ రోజుల్లో యాంటీబయాటిక్స్ వేసుకుని మీరు ఫుడ్ తింటుంటే టైఫాయిడ్ జ్వరం పోవటానికి ఎన్ని రోజులు పడుతున్నది? కానీ జ్వరం వచ్చింది, మందులు వేసుకుంటున్నారు, తింటున్నారు. ఎవరన్నా సుఖంగా ఉంటున్నారా? నొప్పులు లేకుండా, జ్వరం రాకుండా, బాధలు లేకుండా హాయిగా ఉంది నాకు మందు వేసుకున్నందువల్ల చలాకీగా ఎవరన్నా తిరగగలుగుతారా? టైఫాయిడ్ వచ్చినప్పుడు వారం 10 రోజులు బెడ్ రీడన్ అవుతున్నారుగా, 15 రోజుల పాటు అయినా సరే. అంటే మీరు అంత యాంటీబయాటిక్ వాడినప్పటికీ 10 నుంచి 15 రోజుల్లోపు టైఫాయిడ్ తగ్గట్లేదు. అంటే అందరు ఇదే చూశారు. నాణ్యానికి ఒకవైపే తెలుసు సమాజంలో అందరికీ, నాణ్యానికి మరోవైపు తెలియదు. మాకు రెండూ తెలుసు. తెలిసిన వారు చెప్పేటప్పుడు తెలియని వారు కొంచెం ఇట్లా చెప్తున్నారు కదా, ఇది మనం చూస్తే మరోవైపు ఇట్లా నాణ్యానికి ఇట్లా ఉంటుందట కదా అని తెలుసుకుంటే బాగుంటుంది కదా. టైఫాయిడ్ వచ్చినప్పుడు మీరు ఫాస్టింగ్ పెడితే, లంకణం పెడితే 5 రోజుల నుంచి 7 రోజుల్లోపు తగ్గిపోతుందండి. బాధలు అంటారా? మీరు టైఫాయిడ్కి యాంటీబయాటిక్స్ వాడి మీరు ఫుడ్ తిన్నప్పుడు ఉన్న బాధల్లో 80% బాధలు ఉండవండి. టైఫాయిడ్ వచ్చినప్పుడు కూడా ఒళ్ళు నొప్పులు, తీవ్రత ఎక్కువ ఉండి బాగా వణికిపోవటము, రకరకాల ఇరిటేషన్స్ ఉండే. ఎందుకంటే మీరు ఫుడ్ తినలేదు కదా. ఫుడ్ తిన్నందుకు బాడీని ఇబ్బంది పెడుతున్నందుకు, ఇరిటేట్ చేస్తున్నందుకు ఆ ప్రోస్టాగ్లాండిన్స్ కూడా ఎక్కువ తయారై నొప్పులు విపరీతంగా ఉంటాయి. టెంపరేచర్ హై లెవెల్లో పెరుగుతుంది, రాను తగ్గను మళ్ళీ పెరగను, అప్ అండ్ డౌన్స్ ఉంటుంది. అదే మీరు లంకణం పెట్టి మెడిసిన్ అయినప్పుడు టెంపరేచర్ సడన్గా ఏమీ నార్మల్కి రాదు, గ్రాడ్యువల్గా తగ్గుతూ వచ్చేసి నార్మల్కి వస్తుంది. అసలు బాడీని మేము హెల్ప్ చేస్తున్నారు తప్ప ఇబ్బంది పెట్టట్లేదు. అందుకని బాధలు 80% ఉండవు అసలు. అందుకని 6-7 డేస్ 8 డేస్ లోపే టైఫాయిడ్ యాంటీబయాటిక్ వాడకపోతే తగ్గుతుంది. మరోసారి టైఫాయిడ్ రాకుండా మీరు బాడీకి ఇన్సూర్ చేసుకున్నట్లు అన్నమాట, ప్రివెన్షన్ చేసుకున్నట్లే. ఆ టైఫాయిడ్కి సంబంధించిన ఆ బ్యాక్టీరియాలకి విరుగుడు మనలో తయారైపోయి
రక్షణ రెడీగా ఉంటుంది. అందుకని 5-6 రోజులు 7 రోజులు లంకణం పెట్టినప్పుడు మీ బాడీ టోటల్గా క్లీన్ అవుతుంది. తిండి తినలేదు కదా. టైఫాయిడ్ జ్వరం కోసం మీరు కనుక లంకణం పెడితే టోటల్ అవయవాలన్నీ, ఆర్గాన్స్ అన్నీ, బ్లడ్, లివర్ అన్నీ డీటాక్స్ అయిపోతాయి. అదే మీరు టైఫాయిడ్ కోసం యాంటీబయాటిక్స్ వేసి తిని పడుకున్నారనుకోండి, ఆ టైఫాయిడ్ జ్వరం ఒక్కటే బాధలతో 10-15 రోజులకు కానీ తగ్గట్లేదు. ఈ బెనిఫిట్స్ అన్నీ మిస్సే. లంకణం ఎంత పవర్ఫుల్లో చూసుకోండి. కోవిడ్ వైరస్ వచ్చినప్పుడు కూడా అందరూ జ్వరం రావడంతో మందులు వేసేసుకున్నారు. మందులు వేసుకుంటాం, తినేయటం వల్ల ఆయాసం వచ్చి హాస్పిటల్కి వెళ్ళి ఆక్సిజన్ పెట్టించుకుని లక్షల వేలకు వేలు వదిలించుకున్నారుగా చాలామంది ఈ రోజుల్లో మనం చూసాం. అదే ఎవరైతే ముందు నుంచి ఇట్లాంటివి వచ్చినప్పుడు లంకణం అలవాటు చేసుకున్నారా, నా మాట విని లంకణం పెట్టేశారు. కోవిడ్ వైరస్ వచ్చిన వెంటనే ఒక్క తేనె బాటిల్తో అంటే 350 రూపాయలు 400 రూపాయలతో కోవిడ్ వైరస్ పోయింది. మరి ఎంత సింపుల్గా నొప్పులు బాధలుండో హాస్పిటల్కి వెళ్ళి ఆక్సిజన్ తగ్గటం లేదు, స్మెల్ మళ్ళీ 4 days 5 daysకి నార్మల్కి వచ్చేసింది. అంటే ఆ సైడ్ ఎఫెక్ట్స్ లేకుండా హాయిగా ఉన్నారు. అందుకని అలాంటి వైరస్ను కూడా ఎదుర్కొనే సామర్థ్యం బాడీలో ఉంటుంది. లంకణం పరమౌషధం, ఇది అక్షర సత్యం. కాబట్టి యాంటీబయాటిక్స్ ఎమర్జెన్సీలో వాడాలి. మన బాడీకి ఇక వల్ల కావట్లేదు నేను లంకణం చేయడానికి, నీరసం వచ్చింది నేను తట్టుకోలేను, నా వల్ల కాదు, ఎమర్జెన్సీ, అలాంటప్పుడు యాంటీబయాటిక్స్ వేయండి, ఇంజెక్షన్స్ తీసుకోండి, భోజనం చేయండి, తప్పు కాదు. కానీ అలాంటి స్థితి రాకుండా ప్రతిదానికి యాంటీబయాటిక్ వాడటం అనేది మంచిది ఎప్పటికీ కాదు. కాబట్టి మీరు జలుబు, దగ్గు, జ్వరం, ఇన్ఫెక్షన్స్ ఇట్లాంటి ఏవి రానివ్వండి, వైరస్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ ఏవి సోకనివ్వండి, రేపు ఎల్లుండో ఇన్ఫెక్షన్ తీవ్ర రూపంతో ఆలుస్తుంది అన్నప్పుడు, బాడీ జ్వరం వస్తున్నప్పుడు ముందే హింట్ ఇస్తుంది. నోరు కొద్దిగా లైట్ చేయదు, నోట్లో పాచెక్కువ రావటం, రుచి లేకపోవటం, ఆకలి లేకపోవటం, తినాలనే కోరిక తగ్గటం, వాటికి మానేస్తే బాగుండేదో నాకు తేడా రాబోతున్నది, ఇలాంటి సిమ్టమ్స్ మీకు ఎప్పుడు కలుగుతాయో అప్పుడే ఫుడ్ మానేసేయండి. ఇన్ఫెక్షన్ పెరగకుండానే బాడీ విరుగుడు తయారు చేసేస్తుంది మీ లోపల. అందుకని ఇలాంటి ప్రక్రియలు తెలుసుకుంటే మీరు ఎంతో హాయిగా బ్రతకొచ్చు, బాడీలో ఇమ్యూనిటీ ఎంతో బాగా పెంచుకోవచ్చు. బాడీలో వైరస్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చినప్పుడు కూడా బాధలు లేకుండా ఇన్ఫెక్షన్ నుంచి బయటపడవచ్చు అని విజ్ఞప్తి చేస్తూ, లంకణం పరమౌషధం అని మరవద్దని విజ్ఞప్తి చేస్తూ నమస్కారం.